อ่ะ หวัดดีพ่อจ่อยครับผม สวัสดีครับ มื้อนี้มาพ้อกับพ่อจ่อย ได้ยินว่า บ่หันคือว่าได้ 48 นำเพิ่นอาจารย์อยู่บ่ เพิ่นเว้าให้ฟังอยู่นี่ เพิ่นว่า 4748 ระวังเด้อนั่นน่ะ เออ บ่ได้นะ โอ้ บ่ได้ซื้อเลย บ่ได้ซื้อนำเพิ่น มื้อนั้นน่ะไปเบิ่งทางน้ำ เออ คือว่าฝันจังได๋ก่อ ฝันจังได๋ก่อ ฟังดู ไปเบิ่งทางน้ำ ข้อยเลยไปเบิ่งครูสาสิให้ลูกมาเฮ็ด บัดนี้ลงมานี่แล้ว พ่อเพิ่นอยู่นี่ เพิ่นก็เลยเว้าสู่ฟัง อย่าลืม อัน 82 เด้อ ว่าซั่น เอา พ่อผู้ใดนี่ พ่อแม่ญิง แม่ญิงล่ะ แม่ญิงนี่ผมยาวบ่เกิน 45 อันนี้ในความฝันบ่ฮือ แม่น ในความฝัน โอ้ มื้อนั้นข้อยมาย่างลงมานี่ แล้วบัดนี้ข้อยละเมือ ข้อยละเข้าความฝันข้อย ว่าเพิ่นย่างมานี่มาบอก โอ้ ในความฝัน บัดพ่อจ่อยมาเลาะเบิ่งหม่องที่ถมดิน มาเลาะเบิ่ง เป็นความจริง มาเลาะเบิ่งน่ะ เป็นความจริง โอ้ เป็นความจริงอยู่ อันนี้บ่ได้ฝัน บ่ได้ฝัน มาเลาะเบิ่งแล้วบัดนี้ ยามมื้อแลงละเมือ เพิ่นละมาหา มาฝัน โอ้ ฝันว่าเพิ่นมาบอกอยู่นี่ เพิ่นย่างขึ้นมาแต่พุ้นล่ะ มาพ้อกันอยู่นี่ เพิ่นละว่า อย่าลืม 82 เด้อ ว่าซั่น แล้วบัดนี้ข้อยก็ยังเลาะเบิ่งน้ำอยู่ ลาวละย่างลงไปแล้วพุ้น ย่างลงไปลุ่มพุ้น ย่างแล้วลาวกลับขึ้นมา อันตัวเก่าอยู่เด้อ 82 ตัวเก่าเด้อ ว่าซั่น นี่ แล้วบัดนี้ โอ้ มาบอกสองเทื่อเดียวนี่ มาบอกสองเทื่อ ลาวย่างลงไปพุ้นแล้ว เอา คืนแรกนี่มาบอก บ่ คืนเดียวกัน เทื่อเดียวกัน คืนเดียวกัน แม่น แต่ว่า เทื่อเดียวกัน ลาวลงไปแล้ว ลาวกลับขึ้นมาหาข้อยอีก โอ้ นะ โอ้ แล้วบัดนี้เลยมาเว้าสู่อาจารย์ฟัง โอ้ย ข้อยคิดพ้อแล้ว ว่าซั่น อาจารย์ว่า ข้อยคิดพ้อแล้ว ลาวมาผูกคออยู่เนี่ย ผัวลาวเป็นนายร้อย โอ้ย สิล่ะ โอ้ อันผู้มาผูกคอตายที่ต้นไม้เนี่ย แม่น โอ้ อันผัวลาวน่ะเป็นนายร้อย ซื้องัวซื้อควายอยู่นี่ล่ะ เพิ่นสมสะอาดอยู่หยังนี่ ว่าซั่น อาจารย์ว่าน่ะ เป็นนายร้อย ซื้องัวซื้อควาย ลาวเลยมาผูกคออยู่นี่ ว่าซั่น บ่ลาวถืกโซตาเจ้าบ่ ลาวมาหาเจ้า จังซี้นะ อาจารย์ว่าน่ะ จักแล้วครับ ว่าซั่น ลาวละมาเว้าสู่ฟัง อาจารย์ก็เลยเว้าสู่ฟัง ลาวตายท้องผูกตัวอยู่เนี่ย ว่าซั่น ลาวสิเห็นเจ้ามาฉายหนังมาหยังติ ว่าซั่น ลาวว่า อาจารย์ก็เลยว่าจังซั่นล่ะ มาบอก ลงไปแล้วลาวเลยขึ้นมาบอกอีกจังซี้นะ ก็เลยสิเอาลองเบิ่งกับอาจารย์เนี่ย ลาวมาบอกสองเทื่อในคืนเดียว แม่น ลาวย้านบ่ซื้อติ ลาวย่างกลับไป แม่น ย่างกลับมาน่ะ ลาวย้านบ่ซื้อ โอ้ คือจังอยู่หั่นล่ะ เห็นบ่ล่ะ เฮ็ดฟืนนำกัน อีนั่นเจ้ามาถ่ายอยู่หั่นเนาะ เออ แม่น 200 นั่นน่ะ แม่นบ่ตู้จ่อย ว่าซั่น แม่นบ่ลุงจ่อย ว่าซั่น พี่น้องบ้านสีญา สร้างว่า คือได้ออกคลิปออกนั่นแท้ลุงจ่อย โอ้ย จักแล้ว พอสมัยลาวไปถ่ายน่ะ ให้ลาวถ่ายก็เลยเว้าสู่ลาวฟัง ว่าซั่น มันสิถืกอีหลีบ่ล่ะ ว่าซั่น ฮ้อย เจ้าก็ซื้อไว้ตัว อันจักสองสามโต สี่ห้าโต งวดนั้นบ่แม่นข้อยได้ 5,000 บ่ คือ 10,000 หรอก เออ แต่ได้หลายอยู่งวดนั้น เพราะว่าบ่มีคนมักนำ แม่น แล้วบัดนี้ข้อยก็ซื้อขนมมาให้ลูกให้หลานกินอยู่หั่นล่ะ สายน้ำไปน้ำ เอิ้นลูกหลานมาเอา ยามมื้อแลง เป็นจังซั่น ของแท้เด้อผีนี่ บ่เชื่อก็มาไปฉายหนังนำข้อย ข้อยพ้อโจรนั่นนั่นแหละ พ้อจนวินแล้วบัดนี้ พ้อโจรไปบ้านนั่น อิหยังก็ล่ะ บ้านม่วย โอ้ ไปกับหลาน น้าจ่อย น้าจ่อย มันมาบอกเลขข้อยว่าซั่น ตัวใดล่ะ ว่าซั่น 089 ว่าซั่น ข้อยก็นำ 089 บาดออกมามันก็ 89 อีหลี บาดนี้ ซื้อสองตัว ซื้อแต่สามตัว อยากได้หลายๆ เทื่อสองไป พาไปหาของเต็มรถซุมื้อซุมื้อ ของได้เต็มรถซุมื้อมื้อเลย เต็มรถซุมื้อ ว่าเป็นตาได้ก็ได้ ข้อยเชื่อแนวเดียว บ่เห็น ข้อยเห็น แล้วแต่ว่าอันคนผู้นี้ที่ว่าย่างขึ้นมานี่ พ่อจ่อยเคยเห็นหน้าบ่ บ่เคยเห็นจักเทื่อ เว้าสู่อาจารย์ฟัง อาจารย์ก็เลยว่า เนี่ย ลาวมาผูกคอตายอยู่ เอาอยู่ต้นไม้ต้นนั่นน่ะ แม่น เป็นหยังเขามาผูก เพราะว่าลาวตายท้องกลม ผัวลาวไปเป็นพ่อค้า เป็นผู้สาว โอ้ นี่ล่ะ สมสะอาดใกล้ๆ เฮานี่นะ โอ้ นี่ ลาวก็เลยเครียด แล้วก็ ลาวเลยเครียด ผูกก็บ่ผูก เงินมันผูกใส่หลังวัดนี่ แม่น ลาวเว้าสู่ฟัง ก็เลยเว้าสู่ลาวว่า โอ้ ข้อยคิดพ้อแล้ว ข้อยคิดพ้อแล้ว ว่าซั่น แก้ความฝันสู่ลาวฟัง แม่นหั่นแล้ว อยู่นี่ ว่าซั่น ย่างใส่ชุดขาวมาว่าติ ก็บ่ขาว ก็ธรรมดาล่ะ โอ้ แต่งชุดธรรมดา ธรรมดา บ้านเฮานี่ล่ะ มีเด็กน้อยนำบ่ บ่ บ่มีเด็กน้อย โอ้ ย่างมาผู้เดียว มา ลาวมาผู้เดียว ลาวมาผู้เดียว ย่างขึ้นมาผู้เดียวมาหาพ่อจ่อย แม่น ลงไปแล้ว บ่แม่นเพิ่นอยากไปเกิดหรอ จัก มันหลายปีเด้เนาะ แม่น หลายปี อาจจะอยากไปเกิดแล้วก็เลยสิมาบอก คืออยากทำบุญนำ สิแม่นก็บ่จัก เทื่อลาวอยาก เออ คิดว่าอยากทำบุญนำดีกว่า แม่น ลาวเห็นข่อยมาดูเด้ เออ มาดู มาเฮ็ดนั่นเฮ็ดนี่ เฮ็ดซอยพี่ซอยน้อง ซั่นจังซี่ ห้วย แม่ขาวเอามาพาข่อยไปเอาอันนั้นอันนี้ อาจารย์แล้วเสียค่าน้ำมันให้ ไปบ่ได้ว่าเลย พ่อจ่อย ข่อยลืม ว่าซั่น อีหยังล่ะ มาเอาค่าน้ำมัน โอ้ มาเอาค่าเมื่อยเด้อ ว่าซั่น บ่เอาดอก คุณแม่ ซั่น ให้เอาบุญนำแน่ ก็เลยว่าจังซี่ ย่างมาบอกทีแรกนี่ เห็นเจ้าอยู่ว่างนี่บ่ แม่นอยู่ว่า เจ้าก็ย่างลงมาพอดีติ แม่น ข่อยก็ย่างลงมาพอดี แล้วบัดนี้ข่อยก็เลาะลงไปเบิ่งทางน้ำ เออ เออ ว่าสิถมใส่แน่ว่าติ เออ มันสิเปล่งไปจังใดแด่ว่าซั่น แล้วมันกลับขึ้นมาบอกอยู่ เออ สินะ ย่านเขาบ่ซื้อ เออ ตัวที่ลาวบอกคักๆ บอกตัวใดก่อน 82 นี่แหละ 82 ติ 82 28 นี่แหละ เออ เออ เอาสิเอาตัวนี้ละไว้ ตัวนี้ละบอกคักๆ คือ บอกคักๆ 82 ข่อยเอาตัวนี้ละ จริงๆ หมด บ่ได้ก็อย่า ก็เลยกันไว้ให้พร้อมคือ 88 แม่น เพราะว่ามัน 82 ตัวเด้ แม่น เออ 82 กับ 88 เออ แม่น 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 ความจำ ตัวเก่าเด้อว่าติ ตัวเก่าเด้อว่าซั่น แล้วย่างลงไปฮอดพุ้นเลย แล้ว บ่แม่นลาวบอกเลขตัวเก่าติ ฮะ ว่าลาวบอกเลขตัวเก่าติ จังแล้ว 48 นี่แหม จังว่า ก็เอาไว้นำ รัดไว้ก็ดี เออ เออ กันไว้ กันไว้เนาะ กันไว้ เออ เออ กันไว้ 84 48 นี่ เพราะว่ามันเป็นอันเลขตัวเก่า แม่น กันไว้ก็ได้ เออ อันนี้กันไว้ซื่อเด้อครับเด้อ เอฟซี ครับผม กับ 88 นี่ละ แต่ที่จริงแล้วเพิ่นบอกแค่ 82 ตัวเดียว แม่น เอาอันนี้กันไว้ซื่อๆ โอ้ มันออกมาตัวนี้นี่ เออ โอ้ย พ่อจ่อยดังบ่มีที่อยู่แล้วบาดนี้ โอ้ย บ่เอาแบบนั้น เออ ให้มีเงินใช้ก็บ่ เออ พ่อจ่อยรถฉายหนังพุ้นน่ะ จอดอยู่พุ้นน่ะ เทรลเลอร์อยู่ใกล้ๆ พุ้นครับ เอฟซี ผม รถฉายหนังของพ่อจ่อยพุ้นน่ะ จอดอยู่พุ้น เพราะว่าของเพิ่นฉายหนังให้ผีดู ก็ซอยกันสมดีเนาะ ปูเนาะ แม่น ให้ได้สมดีสมทาง โชคหมานแน่ เพิ่นสิมาเป็นเจ้าภาพ เป็นผู้หาดินมาถมหม่องนี้ ครับผม ก็เลยผีอยู่ในวัดนี่ ก็เลยขึ้นมาบอก ย่างมา 82 ย่างกลับไปแล้ว มันย่างกลับขึ้นมาอีก แม่น มาบอกอีกว่าตัวเก่าเด้อว่าติ แม่น เนี่ย มันตัวเก่าเลย มันก็มีสังเกตคือว่าตัว 8448 นี่ล่ะ ดูบ่จ่อย ค่ามันแม่นตัวนี้เนาะ แม่น แม่น ครับผม แต่ว่าเพิ่นบอก คำเพิ่นบอกคือตัวเดียวคือ 82 แม่น มันก็มีโอกาสได้ 82 ก็ได้ เป็น 8 ก็ได้ เออ แต่ว่า 28 82 นี่กลับไว้ให้พร้อมเรียบร้อย แม่น 84 กับตัวเก่าเด้อ แม่น เป็นปริศนาจักหน่อย แม่น ครับผม แต่ที่จริงแล้วของพ่อจ่อย 82 ตัวเดียวครับ เอฟซี ครับผม เอ้า โอ้ย เว้ากัน มีแต่เว้ากันซื่อๆ บ่ได้อันนั่นเด้บาดนี้ เป็นจังได๋ล่ะ ลืมเลย เบิดซะบ่ บ่เบิด ใช่ เบิด เอา ผีเพิ่นมาย้ำให้คักติพ่อจ่อย แม่น เออ ฝันนี่ พ่อจ่อยมาเลาะเบิ่งสิหม่องสิถมที่ แม่น ย่างเบิ่งหั่นเบิ่งนี่ แม่น เออ ย่างลงมานี่บ่ แม่น บัดนี้มาพ้อเพิ่นอยู่หม่องใดก่อ นี่แหละ ทางหลังนี่แหละ นี่ แม่น ทางหลังเจ้านั่ง โอ้ มาพ้อเพิ่น เพิ่นก็ย่างมาพุ้น เพิ่นก็เลยย่างมาแต่พุ้นล่ะ เห็นว่าต่างคนต่างย่างลัดกัน แม่น ตั้งใจมาหาพ่อจ่อยโดยเฉพาะเลย แม่น เพิ่นว่าจังได๋ ซื้อเลขบ่บัดนี้ บ่ ลาวก็ว่าซื้อเลข อย่าลืม 82 เด้อ หรือว่า 82 เด้อ จังซี้นะ โอ้ แล้วลาวก็ย่างขึ้นไป ทางน้ำไหลลงพุ้นเนาะ แล้วย่างลงไป ย่างลงไปแล้วย่านเฮาบ่ซื้อก็เลยบอก บ่เปลี่ยนเด้อ บ่เปลี่ยนเด้อ 82 คือเก่าเด้อ ว่าซี่ โอ้ 82 คือเก่าเด้อ ว่าซี่ 82 คือเก่าเด้อ เอาโชคให้หมาน เอา ยกเบิ่งพ่อจ่อยบาดนี้ เออ ให้โชคให้หมาน ให้ได้กินได้ทานนำเพิ่น เออ เพิ่นเฮ็ดหยังก็มันได้เงินตัว เออ เอา เออ มาเป็นเจ้าภาพของดิน ครับผม มี 82 28 นะครับ ตัวกลับครับ เอฟซี ครับผม แล้วก็ 88 พร้อม อย่าลืมตัวเก่าเด้อ เพิ่นว่าเนาะครับ แล้วก็เลยมี 84 นำครับ เอฟซี ครับ เพราะว่าย่านเพิ่นบอกว่าบ่บังนะครับ ปริศนาครับ เอฟซี ครับผม ก็เลยเอาไว้เนาะครับเนาะ พ่อจ่อยคนฉายหนังให้ผีดูครับ เอฟซี ผม งวดบางหันว่ามันสิได้มาสายคักๆ ว่าซั่นว่า บ่ได้มาซ้ำ เอางวดนี้แหละครับ เอฟซี ครับผม พ่อจ่อยเพิ่นสิมาฉายให้ แล้วก็เพิ่นสิเป็นเจ้าภาพถมดินครับ เอฟซีอยากเป็นเจ้าภาพนำเพิ่น หรือว่าอยากร่วมบุญถมดินนะครับเนาะ ที่กับหลวงปู่เพิ่นนะครับเนาะ เอฟซีก็ติดต่อทางทีมงานมาได้ครับ สิเป็นสะพานบุญให้เนาะครับเนาะ เอฟซีครับผม อย่างว่าถมหม่องนี้ ถมหมดเลยบ่พ่อจ่อย ว่าซั่นเด้ออาจารย์ ว่าถมเบิด โอ้ ครับผม เดิ่นใหญ่ๆ เนี่ย แม่น เออ เพราะว่าน้ำมัน มาโลดถมเบิดแล้วนี่ ว่าซั่นว่า น้ำมันขังเนาะ แม่น น้ำมันขัง ครับผม เอา โชคๆ มันมาลำๆ ด้วยครับผม สำหรับคลิปนี้ก็ขอบคุณพ่อจ่อยครับผม สวัสดีครับ ครับ สวัสดีครับ